Hello guys, আসসালামু আলাইকুম। Welcome back to my channel Mister Russel's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আর দেখরা আমরা আইছি আজকে ঈদর একটা শপিং ব্লগ নিয়া। তো আপনারা ভিডিওটা আজকে সম্পূর্ণ দেখলে আপনারা বুঝতা পারবা যে আজকে আমরা ভিডিওটাত কিতা দেখাইমু এবং কুন মার্কেট দেখাইমু। আমি শুক্রিয়া মার্কেটো আইছি আজকে, যেহেতু ঈদের জমজমাট শুক্রিয়া মার্কেট, ধনীদের মার্কেট, গরিবের মার্কেট, মধ্যবিত্তদের মার্কেট, শুক্রিয়া মার্কেট। তো আমরা শুক্রিয়া মার্কেটর কুন দোকানো যাইমু সবচেয়ে বেশি, কুন দোকানো মানুষ আছইন, এই বিষয়ে আমরা ভিডিওর মাঝে দেখলে আমরা বুঝতাম পারমু। তো ভিডিওটা আপনারা সম্পূর্ণ দেখবা। তো আমি শুক্রিয়া মার্কেটর বাইরের সাইড দেখাইরাম, আউটলুক, যেটা বর্তমানে খুবই মানুষ, প্রচণ্ড মানুষ। আমি আসলে ওগুলাও শেয়ার করমু। আর আমরা এখন ভিতরে যাইমু, ভিতরে গিয়া আমার কাঙ্ক্ষিত একটা শপ আছে, খুবই সুন্দর, খুবই চমৎকার, খুবই চমলক্ষ। তো ও শপো যাওয়ার পরে আপনারা বুঝি লাইবা শুক্রিয়ার বর্তমান অবস্থা। তো আমরা আছি বর্তমানে শুক্রিয়া মার্কেটো ঢুকরাম। তো ঢুকার আসলে খুবই ক্যামেরা অন করা যায় না, বেশি মানুষ, যার কারণে। তারপরে যতটুকু চেষ্টা করছি আমরা ক্যামেরা অন করছি। আর আমরা এখন দেখাইমু আপনারারে মণিমুক্তা, একটা শুক্রিয়া মার্কেটের সুনামধন্য একটা প্রতিষ্ঠান। তারা তিনটা প্রতিষ্ঠান আছে শুক্রিয়া মার্কেটো। তো আশা করি, তো গাইজ, আমরা এখন মণিমুক্তা শপো আমরা ঢুকমু, যেহেতু মানুষ বেশি, যার কারণে আমি ক্যামেরাটা পুরা অন করতাম পারলাম না। আর আপনারা মণিমুক্তা শপো গিয়া আপনারা একটু ভিডিওটা শেয়ার করি দেখাইমু। তো আমি আছি বাইরা, বাইরা সাইডে মানুষ খুব বেশি প্রচণ্ড, আসলে সবসময় ঢুকা যায় না, শপো অনেক মানুষ আছইন, ক্যামেরা অন করা যায় না। তারপরে আমি আপনার লগে একটু শেয়ার করমু মণিমুক্তা শপর নাম। তো এই শপো আইলে আপনারা সব ব্র্যান্ড নিউ, আপনার এবারে gorgeous, middle class, লো ক্লাস, সব class, high class, সব ক্লাস পাইবা আপনারা, সব ধরনর মানষর লাগি আপনার কাপড় পাইবা। তো ইনো খুবই সুনামধন্য একটা প্রতিষ্ঠান, অনেক বছর ধরি এই প্রতিষ্ঠানটা আছে শুক্রিয়া মার্কেটো, আপনারা সবাই চিনইন। আপনার লগে পরিচয় করাইয়া দেওয়ার কিছু না, আসলে ইনো আছইন আমরার সাদিক ভাই। তো তাইন বইয়া আসলে খুবই বিজি টাইম, ঈদর যেহেতু আজকে 28 রমজান, ঈদর বিজি সময় আমি গেছি আসলে। আর যাওয়া হয় সবসময় ভিডিও করা হয় না, তো আজকে হইতে ভিডিও করি একটা ঈদর সময়, যেহেতু অন্যান্য মার্কেটরও ভিডিও করাম, আর একটার ভিডিও করা হইছে না, যার কারণে ভিডিওটা করা। আপনারা আইবা, আইলে ইনো একটা বালা কোয়ালিটির কাপড় পাইবা। ইনো আমার ফ্রেন্ডও আছইন এমদাদুল, ইব্রাহিমও আছইন, লজ্জা পাইরা ইব্রাহিমে আসলে। আপনারা চিনবা সবে ইব্রাহিমরে, আর সাদিক ভাইও আছইন, খুবই হ্যাপি আজকে যেহেতু একটা বিজনেস ওর, আর রোজা 30টা হইলে কইরা বিজনেসটা আরো বেশি হইব। আলহামদুলিল্লাহ, আল্লাহ বরকত দিতা তানোর ব্যবসাত আরো বেশি বেশি করি। তো আসলে তানোর লগে আলোচনা ওর যে ব্যবসার বর্তমান পরিস্থিতি কিলা যা, কইরা আলহামদুলিল্লাহ ভালা ওর ব্যবসা। ইনো বিজি, ইব্রাহিমও খুব বিজি আছইন, ব্যস্ততা আছইন সাদিক ভাইর লগে। তো আমি তারার শপ আরেকটা আছে ইনো, মণিমুক্তা আরেকটা শপ আছে তারার, ওটাত যাইমু আমি, আপনার লগে ওটা একটু শেয়ার করমু। দেখি একটাতে আমি যাইতাম পারিনি। আসলে ইনো খুবই বিজি আসলে, এখন তো ঈদর টাইম, যার কারণে বিজি থাকা লাগে শপগুলা। তো ও আরেকটা তারার শপ মণিমুক্তা, একটা প্রথম দিকে আইলে আপনারা পাইলিবা। তো ইনো ভিতরে আমার ভাই আর একজনও আছইন, খুবই ব্যস্ত আসলে, সবাই ঈদর সময় একটু বিজি থাকার কথাও। তো তার লগে আলোচনা হইলো বর্তমানে ব্যবসার পরিস্থিতি কিতা, কইরা খুবই বালা, খুবই বালাও চলে। আশা করি তারা ব্যবসা আরো ভালো হইব। আপনারা আইবা শুক্রিয়া মার্কেট, আইলে একবার ভিজিট করি যাইবা। মণিমুক্তা তিনটা শপ আছে নিচতলাত, তিনটা শপ আপনি ভিজিট করি যাইবা। আপনারা দিল ভালা লাগে নিবা, সমস্যা নাই। আর দিল special discount pine, তাইলে আমার ব্লগর কথা কইবা, আসলে একটু ডিসকাউন্ট পাইবা আশা করি। তো ভিডিওটা ভালা লাগলে